안녕하세요 친구들, 나니아 선생님입니다. 오늘은 901호 띵동 아저씨란 책을 소개할 거예요. 아파트 층간소음에 대한 이야기입니다. 함께 행복하게 살아가기 위해 어떻게 해야 하는지 생각해 보게 되는 이야기죠. 그럼 이야기 속으로 들어가 봐요. 내 딸기 주게 되나? 뺏을 수 있으면 뺏어봐. 산이가 별이의 새 지우개를 뺏어들고 장난을 쳤어요. 둘은 소파를 사이에 두고 잡기놀이를 하듯 거실을 뛰어다녔어요. 뛰는 소리가 이번에도 북소리처럼 요란하게 울렸어요. 쿵쿵쿵쿵쿵쿵쿵쿵. 그때 벨소리가 울렸어요. 산이와 별이는 서로 문을 열겠다며 우당탕 현관으로 달려갔어요. 문을 열자 한 아저씨가 인상을 잔뜩 찌푸린 채 서 있었어요. 아저씨 얼굴은 화가 나서 곧 터질 것처럼 보였어요. 부모님 계시냐? 아저씨는 엄마한테 큰 소리를 치며 삿대질까지 했어요. 뭘 잘못했는지 엄마는 연신 죄송하다며 허리를 굽실거렸어요. 산이가 걱정하던 일이 벌어졌어요. 그런데 아빠는 올 곳이 왔다며 산이와 별이에게 말했어요. 이제부터 숨바꼭질 놀이를 하는 거야. 901호 아저씨가 술래다. 술래에게 절대로 들키지 말아야 한다. 너희에게 우리 집 평화가 날렸다. 무슨 소리인지는 모르겠지만 아빠가 현관문을 열려고 해서 산이와 별이는 재빨리 방으로 숨었어요. 문가에서 옥신각신 싸우는 소리가 들렸어요. 우리 애들은 아까 이모네 따라갔어요. 지금 우리 부부밖에 없는데 대체 왜 그러는 겁니까? 아빠는 우리가 집에 없다며 거짓말을 했어요. 거짓말 말아요? 어디 확인 좀 해봅시다. 901호 아저씨는 막무가내로 안에 들어오더니 방마다 확인하고 다녔어요. 아저씨는 마지막으로 산이 방문을 확 열었어요. 산이와 별이는 들킬세라 방문 뒤 벽에 바짝 붙었어요. 그것 보세요. 아무도 없잖아요. 아빠는 약간 긴장한 목소리로 말했어요. 이럴 리가 없는데? 아저씨는 당황스러운 듯 말했어요. 요즘 아파트는 방음이 부실해서 어느 층에서 뛰어도 다 울린답니다. 그동안도 다른 집에서 뛰는 걸 우리 애들이 뛴 걸로 착각한 것 아닙니까? 아빠는 의기양양하게 말했어요. 아저씨는 고개를 갸우뚱거리며 내려갔고 아빠는 환호성을 질렀어요. 하지만 산이는 마음이 불편했어요. 어쨌든 거짓말은 나쁜 거니까요. 이모네 식구가 하루 종일 놀다 갔지만 901호 아저씨는 올라오지 않았어요. 어쩌다 엘리베이터에서 만나면 산이와 별이는 엄마 뒤에 숨었어요. 엄마도 딴청을 피우며 아저씨와 인사하지 않았어요. 어느 한가한 토요일, 방에서 낮잠 자던 아빠가 화를 내며 거실로 나왔어요. 도대체 위층에서는 뭘 하는 거야? 어찌나 뛰는지 잠을 잘 수가 없네. 아빠는 천장을 올려다보며 투덜거렸어요. 지난주에 위층인 1101호로 어느 집이 새로 이사를 왔는데 일주일 동안 너무 시끄럽긴 했어요. 오후까지 견디던 아빠는 더 이상 참지 못했어요. 결국 아빠는 두꺼비같이 퉁퉁 부은 얼굴로 씩씩대며 1101호로 올라갔어요. 우리 집 애들은 다 영어 캠프 가고 없어요. 그리고 우리 부부는 자고 있었는데 대체 왜 그러는 겁니까, 얘?
방 안에서 아이들이 킥킥대는 소리가 들리는데도 1101호 아저씨는 뻔뻔하게 거짓말을 했어요. 그러고는 오히려 버럭 화를 내며 아빠를 밀어내고 문을 쾅 닫아버렸어요. 그 뒤로 산인의 가족은 1101호의 전쟁터 같은 소음에 시달려야만 했어요. 오히려 901호 아저씨의 띵동 소리가 더 나을 것 같았어요. 며칠 뒤 산이와 별이는 엘리베이터 안에서 901호 아저씨를 만났어요. 이번에는 다행히 엄마와 함께였어요. 안녕하세요. 케이크 잘 먹었습니다. 아저씨의 인사에 엄마는 어리둥절해하며 같이 인사했어요. 네. 9층에서 엘리베이터 문이 열리자 아저씨가 놀라운 제안을 했어요. 시간 괜찮으시면 저희 집에 잠깐 들러서 차나 한잔 하시지요. 엄마, 산이, 별이는 얼떨결에 901호로 들어갔어요. 아저씨 부인은 몇 해 전에 교통사고를 당했대요. 그래서 늘 누워만 있다 보니 조그만 소리에도 못 견뎌서 무척 힘들어한대요. 이 이야기를 하며 아저씨는 눈물을 글썽였어요. 집으로 돌아온 산이는 아저씨한테 미안한 마음이 들었어요. 그래서 그 뒤로 발소리가 울리지 않게 하려고 더욱 조심했어요. 그전처럼 아저씨의 띵동 소리가 무서워서가 아니었어요. 왠지 진심으로 그래야겠다는 마음이 들었기 때문이에요. 이제 산이는 엘리베이터에서 아저씨를 만나면 반갑게 인사할 수 있을 것 같았어요. 오늘은 일요일이에요. 다른 날과 마찬가지로 1101호에서는 아침부터 전쟁터처럼 시끄러운 소리가 나요. 이제 올라갈 때가 됐군. 오후가 되자 인내심의 한계를 느낀 아빠가 1101호로 올라갔어요. 1101호 아저씨가 짜증이 가득한 얼굴로 문을 열며 소리쳤어요. 도대체 뭡니까? 네? 저 케이크 좀 드시겠어요?